นี่คือเป็นภาพบรรยากาศห้วยดอนกวน บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนเช้ามื้อนี้มาบริเวณห้วยดอนกวนเลย มาเล่นวัดก็เลยมาคอยเบิ่งห้วยดอนกวนว่าน้ำแห้งส่ำใด เขาเจ้าเปิดน้ำเด้ เขาเปิดน้ำเฮ็ดสะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล เขาเจ้าเฮ็ดสะพาน เปิดน้ำมันก็เลยแห้งพี่น้อง เบิ่งแล้วบรรยากาศก็เป็นตาตึกแห้งแซ่มองอยู่นี่ เดี๋ยวเบิ่งแล้วก็ทางเทิงสิมีคนมาซ่อนนะผู้ เดี๋ยวไปสิมีเห็นแม่ญิงสี่ห้าคนได้ เขาเจ้าซ่อนกุ้งซ่อนปลาซิวทางเทิงไปได้ นี่ ก้มเงยก้มเงยทางเทิงสิมีแม่ญิงอยู่สี่ห้าคน แล้วเขาเจ้ามาซ่อน ข้าปานคำมื้อนี้เอาภาพบรรยากาศคนมาซ่อนกุ้งซ่อนซิวได้ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดแล้วนี่ บรรยากาศก็หนาวได้มื้อนี้ ทางเทิงน่ะสิมีแม่ญิงซ่อนกุ้งได้ ซ่อนซิวซ่อนปลาว่าง่าย เขาเจ้ามาซ่อนมาซ่อน นี่ก็น้ำแห้งครับนี่ บริเวณอ่างหินตาด บ้านอ่าง ตำบลนาตาล ในห้วยดอนกวนแหละอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปานคำมาชม มาเบิ่งน้ำแห้งห้วยดอนกวนพี่น้องนี่ มาโอกาสหน้านี่สิได้ถือแหมานำในบาดนี้ เห็นน้ำแห้งอยากคือพี่น้อง ตึกแห้งแซ่มอง อยากคืออ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาลนี่ มามื้อนี้บ่ได้ถือแห บ่ได้ถือแหมานำพี่น้อง คันแม่นถือแหมานำแต่ละคักมื้อนี้มา มันก็มากับลูกสาวนั่นน่ะ น้ำแห้งหลายได้ มื้อนี้น้ำแห้ง น้ำแห้งนี่ คิดว่าลงได้คู่โมงบาด น้ำแห้ง น้ำแห้งพี่น้องนี่ บรรยากาศคัก จะแม่นตึกแห้งแซ่มองก็ได้ โอกาสหน้าสิเอาแหมาอยู่เด้ มาตึกแหนั่นนี่ นั่นนี่ อันนี้คือสิมีปลาพี่น้องนี่ อันนี้บริเวณห้วยดอนกวน บ้านนาอ่าง ตำบลนาตาล หรือว่าอ่างเก็บน้ำห้วยหินตาดเด้ผู้ เลียบทางเทิง จะเห็นได้ซุมแม่ญิงเขาเจ้า อันซ่อน ซ่อน ซ่อนได้ผู้ ซ่อนกุ้งซ่อนซิวว่าง่าย แหน่ แหน่ มีแหน่เนาะ น้ำแห้งเลยเห็นแหน่ พี่น้องเขาเจ้าเลยมาซ่อนนี่ สี่ห้าคนได้เขาเจ้าซ่อนทางเทิง